소방이가 계속 번거 있네. 액션. 자, 손목 보일러 불 살리기를 하겠습니다. 알겠습니다. 식물을 먼저 집어넣고 아이고 보면은 시원해 걸려. 나 물을 너무 북소리 나는 거 아니야? 작은 나무를 먼저 집어넣고 이렇게 X자로 넣어서 이렇게 큰 나무를 X자. 꿀팁 밑에 가랑구멍을 조금 열어주고 불이 안 살면 어떡하지? 그러면 편집. 이제 바람문을 조금 열어주고 불을 한번 붙여보도록 하겠습니다. 자, 짜잔. 자, 신문지에 불을 붙이고 잘 붙었어요. 지가 작아질 때는 다시 한번 종이를 넣고 붙을 때까지 그냥 밋밋한 넣어줍니다. 붙을 때까지 그냥 불쏘시개를 넣어줍니다. 언젠가는 붙을 것 같으니까 자 넣습니다. 언젠가는 붙어요. 자, 좀 붙어주세요. 너무 불씨앗이 없네. 하던 숯을 모아서 붙여줍니다. 엄마 이거 벽난로 소개도 해둬요. 이거는 군고구마 통이에요. 군고구마를 구워 먹으면 아주 맛있어요. 그리고 이거는 엄마 찜질용이에요. 돌덩어리들. 그리고 수분을 증발을 막기 위해서 너무 건조해서 물을 주전자를 올려놓았습니다. 왜냐면 물이 끓으면서 수증기가 나와요. 있어요. 이건 괜찮고. 왜 이렇게 물이 안 붙어? 이건 지금 사투리예요. 구독자가 떨어져요. 사투리예요, 사투리. 인간미가 있어야지. 이번에 불 안 붙으면은 불을 안 떼겠어 오늘. 뭐야?